హరే రామ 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 కృష్ణ హరే కృష్ణ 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 హరే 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 కృష్ణ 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 హరే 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 రామ. ఇస్కాన్ శ్రీ శ్రీ రాధా గోవిందాలయం మ్యాంగ్లూరు కర్ణాటక వారి తరపున లెవెల్ 2 భగవద్గీత క్లాసులకి అందరికీ కూడా అందరికీ స్వాగతము, అందరికీ ధన్యవాదాలు, అలాగే ప్రణామాలు. ముందుగా మనము ఇస్కాన్ మ్యాంగ్లూరు కుళాయి వారి తరపున మనం ఈ లెవెల్ 2 భగవద్గీత క్లాసులు అనేది చూస్తూ ఉన్నాము. అలాగే హిజ్ డివైన్ గ్రేస్ అభయచరణ భక్తి వేదాంత స్వామి ప్రభుపాదుల వారి యొక్క ఇస్కాన్ ఫౌండర్ ఆచార్య, ఆయన యొక్క బోధనల ఆధారంగా ఇది చూస్తూ ఉన్నాము. ఈ అధ్యాయం పేరు గుర్తుందా ఎవరికైనా? యోగం. ఇంకొక పేరు కర్మయోగం అండి. కాదు ప్రభుజీ, విషాద యోగం. అది అర్జున విషాద యోగం ఒక పేరు. ఇంకొకటి ఏంటంటే సైనిక పరిశీలన. విషాదము అనే దాన్ని అంత ప్రభుపాదుల వారు ఏమంటారంటే సైనిక పరిశీలన అనమాట. ఇటు దుర్యోధనుడు సైనిక పరిశీలన చేస్తున్నాడు, అట్లాగే అర్జునుడు కూడా సైనిక పరిశీలన అనేది చేస్తున్నాడు అనమాట. అందుకని ఓకే, ధన్యవాదాలు. హరే కృష్ణ. చిన్న కీర్తన. జయ రాధా మాధవ కుంజ విహారీ, జయ రాధా మాధవ కుంజ విహారీ, జయ గోపీ జన వల్లభ గిరివరధారీ, జయ గోపీ జన వల్లభ గిరివరధారీ, యశోదనందన వ్రజ జనరంజన, యశోదనందన వ్రజ జనరంజన, యమున తీరావనచారి, యమున తీరావనచారి, జయ రాధా మాధవ కుంజ విహారీ. ముందుగా గురుప్రణామాలు. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురో శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ్చ. శ్రీరూపం సాగ్రజాతం సగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజనసహితం కృష్ణ చైతన్యదేవం. శ్రీ రాధాకృష్ణపాదాన్ సహ గణలలితా శ్రీ విశాఖాన్వితాంశ్చ. నమ ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణే. हे कृष्ण करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांत नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौरभक्तवृंद. हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे. హరే కృష్ణ. నిన్న మనము 26వ శ్లోకం అనేది చూసాము. ఇరుపక్షపు సేనల నడుమ నిలిచిన అర్జునుడు అతడి తండ్రులను, తాతలను, గురువులని, మేనమామలని, సోదరులని, పుత్రులను, మనుమలను, స్నేహితులను, మామలను, శ్రేయభిలాషులని వాళ్ళందరినీ కూడా చూడడం జరిగింది. చూసిన తర్వాత అర్జునుడు ఏమంటున్నాడు అనేది ఈరోజు మనం చూద్దాము.
శ్రీధర్ ప్రభుజీ హరే కృష్ణ చదువుతారు ఈ శ్లోకం. శ్రీకృష్ణ సమీక్షత కౌంతేయ సర్వాన్ బంధూనవస్థితాన్ కృపయా పరచావిష్ణు ధన్యవాదాలు ప్రభుజీ హరే కృష్ణ. కుంతి తనయుడైన అర్జునుడు అక్కడ ఉన్న తన స్నేహితులు మరియు బంధువులను చూసి కరుణను కూడినవాడై ఈ విధంగా పలికెను. అంటే ఇక్కడ మనకి అందుకే ఇక్కడ చూడండి కృపయ అంటే ఆ కరుణ అనేది. ఇప్పుడు అర్జునుడు చెప్పబోతున్నాడు, నేను యుద్ధం చేయలేను అనడానికి కారణాలు అనేవి ఒక్కొక్కటి చెప్తూ ఉన్నారనమాట. మొదటిది ఏంటంటే కృపయ అంటే కరుణ. దుర్యోధనుడు కూడా అంటే ఆ సైనిక పరిశీలన అనేది చేశాడు. మనం చూసాం కదా స్టార్టింగ్ మొదటి 2-3 శ్లోకాల్లో ఆయన చెప్తారు, వాళ్ళు ఆ పక్కన పాండవులు ఎలా ఉన్నారు అలా ఉన్నారు, మీ ప్రియ శిష్యుడు అలాగే వీళ్ళందరినీ చూడండి అన్నారు. తర్వాత వాళ్ళే కాదు మన వైపు కూడా చాలామంది మహాయోధులు ఉన్నారు. కాబట్టి ఇట్లా ఆ సైనిక పరిశీలన అనేది దుర్యోధనుడు కూడా చేశారు. కానీ అతని యొక్క పరిశీలన ఎలా ఉంది? అహంకారంతో, రాజ్యకాంక్ష ఇవన్నీ కూడా ఉన్నాయన్నమాట. కానీ ఇక్కడ అర్జునుడు చూస్తే కృపయ అంటే ఆ కరుణ అనేది వచ్చేసి చాలా బాధపడుతున్నాడు. అలాగే కరుణ కూడి ఈ విధంగా అంటే ఎలా చెప్తున్నారు, అది ఇంకోటి ఏం చెప్తున్నారు, విషీద అంటే ఆయన చాలా విషాదంలో కూడా ఉన్నాడు అనమాట. సతీష్ కుమార్ ప్రభుజీ హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. అర్జున ఉవాచ దృష్ట్వేమం స్వజనం కృష్ణం యూత్సుం సముపస్థితం సీదంతి మమ గాత్రాని ముఖం చ పరిశుష్యతి. హరే కృష్ణ. ధన్యవాదాలు. అర్జునుడు పలికెను, కృష్ణ యుద్ధాసక్తులై ఎదురుగా ఉన్న చుట్టాలను చూడగానే నా అవయవాలు తడబడుతున్నాయి, నోరేమో ఎండిపోతున్నది. అంటే ఎప్పుడైతే ఆ యుద్ధం చేయడానికి వాళ్ళు ఎదురుగా ఉన్న ఆ చుట్టాలని అంటే బంధువుల్ని వీళ్ళందరినీ చూశాడో వాళ్ళు చూడంగానే నా యొక్క అవయవాలేమో తడబడిపోతున్నాయి, నోరేమో ఎండిపోతుంది అని అంటున్నాడు. అంటే కరుణ అనేది ఉన్నప్పుడు మనం కూడా ఏంటి ఎదుటి వాళ్ళని అంటే మనకంటే కూడా ఎదుటి వాళ్ళ గురించి ఎక్కువగా ఆలోచిస్తూ ఉంటాం అనమాట. అందుకే ముందేమో దుర్బుద్ధి కలిగిన వాళ్ళని అంటే ఆ దుర్యోధనుడు వాళ్ళని చూస్తాను అన్నాడు ఇంతకుముందు శ్లోకాల్లో. కానీ ఇప్పుడేమంటున్నాడు, నా నోరేమో ఎండిపోతుంది. అంటే ఇక్కడ ఇంకా మనం చూస్తే, ఓ కృష్ణ సీదంతి మమగా, నా యొక్క గొంతు ఏదైతే ఉందో అది ఎండిపోతుంది. కాబట్టి నాకు ఈ అవయవాలన్నీ కూడా తడబడుతున్నాయి. అందుకే ఆయన్ని గోవింద అంటారు. గోవింద అంటే ఏంటంటే మన యొక్క ఇంద్రియాలకి ఆనందాన్ని కలిగించేవాడు, అలాగే గోవులకు కూడా ఆనందాన్ని కలిగించేవాడు. కాబట్టి ఓ గోవింద, ఇటువంటి వాళ్ళని ఎదురుగా చూస్తున్న వాళ్ళని చూస్తుంటే నా యొక్క అవయవాలన్నీ కూడా కంపించిపోతున్నాయి, అలాగే నోరేమో ఎండిపోతుంది అని ఇట్లా కొన్ని లక్షణాలు అనేవి చెప్తున్నారు. మొత్తం చూద్దాము. రాజశేఖర్ ప్రభుజీ హరే కృష్ణ ప్రభుజీ. వేపథుశ్చ శరీరే మే రోమహర్షశ్చ జాయతే గాండీవం స్రౌంసతే హస్తాత్ త్వచ్చైవ పరిదహ్యతే. హరే కృష్ణ. నా దేహమంతయు కంపించుచున్నది, నాకు రోమాంచమగుచున్నది, గాంధీవ ధనుస్సు నా చేతి నుండి జారిపోవచున్నది, నా చర్మము మండిపోవచున్నది. ఇదంతా ఎవరు చెప్తున్నారంటే గొప్ప ధనుర్ధారి అయిన అర్జునుడు ఏమంటున్నాడు, గాంధీవ ధనుస్సు అనేది నా చేతిలో నుంచి కూడా జారిపోతుంది అని, అలాగే ఇంకా రోమాంచకం అవుతుంది. మనకి బాగా ఆనందం కలిగినప్పుడు అలాగే మనకి ఈ వెంట్రుకలు అనేవి నిక్కబొడుచుకుంటే అంటారు కదా, అట్లాగే చాలా బాధలో ఉన్నప్పుడు, ఏం చేయాలో అర్థం కానప్పుడు, చాలా దుఃఖంగా ఉన్నప్పుడు, ఇటువంటి అప్పుడు కూడా మన యొక్క ఈ రోమాలు అనేవి ఉంటాయి అనమాట. అలాగే చర్మం మండిపోతూ ఉంటుంది. మనకు కూడా ఇవన్నీ కూడా చాలామందికి అనిపిస్తూ ఉంటాయి అప్పుడప్పుడు. అంటే ఏదైనా బ్యాడ్ న్యూస్ విన్నప్పుడు, లేకపోతే ఎవరికన్నా చాలా సీరియస్ అన్నప్పుడు, ఇటువంటివి వింటున్నప్పుడు మనకు కూడా అట్లాగే అనిపిస్తూ ఉంటుంది అనమాట. మనం మానసికంగా భయపడుతున్నప్పుడు మన యొక్క చర్మం అనేది కూడా మండిపోతూ ఉన్నట్లు ఉంటుంది. కానీ ఇక్కడ అర్జునుడు గొప్ప గాంధీవ ధనుర్ధారి అయిన అర్జునుడు కూడా నా చర్మం మండిపోతున్నది అంటే నా చేతిలో ఆ గాంధీవం కూడా నిలబడలేకపోతుంది, అంటే ఆయన వణికిపోతున్నాడు. అంటే ఒక రకంగా ఆ చేతులు అనేవి వణుకుతూ ఉన్నాయి అన్నమాట. ఇటువంటి
ఎదురుగా ఉన్న వాళ్ళ బంధువులందరినీ చూసేసరికి. లక్ష్మీమాతాజీ. हरे कृष्ण प्रभुजी। హరే కృష్ణ. न च शक्नोम्यवस्थातुं भ्रमतीव च मे मनः निमित्तानि च पश्यामि विपरीतानि केशव। ధన్యవాదాలు. ఇప్పుడు నేను ఇక్కడ ఏమాత్రం నిలబడలేకపోతున్నాను, నన్ను నేనే మర్చిపోతున్నాను, నా మనసు చెలించుచున్నది. ఓ కృష్ణ, ఓ కేశ సంహారి, కేవలము విపరీతంలో నేను గాంచుతున్నాను. అందుకే ఓ కేశవ అంటే కేశి అనే ఆ రాక్షసుని చంపినవాడు కాబట్టి మరి నాకు కూడా ఇప్పుడు శోకం ఉంది, నేను కష్టాల్లో ఉన్నాను కాబట్టి నాకు ఇటువంటి లక్షణాలన్నీ వస్తున్నాయి. కాబట్టి అర్జునుడు కూడా ఏంటి, ఇవన్నీ కూడా అనుభవిస్తూ ఉన్నాడు అనమాట. మనసు కూడా తెలుస్తుంది, మనసుకు కూడా అయ్యో ఇది ఇలా జరిగితే బాగుంటుంది, అది అలా జరిగితే బాగుంటుంది, ఇలా జరగకూడదు అలా జరగకూడదు అని మనకు కూడా మనసు అనేది చెరించిపోతూ ఉంటుంది అనమాట, కొన్ని విపరీతాలని విన్నప్పుడు కానీ చూస్తున్నప్పుడు కానీ. కాబట్టి అందుకే ఇక్కడ ఓ కేశ సంహారి, కేవలం నేను ఇక్కడ విపరీతాలని అంటే కొన్ని నేను మంచి వాటిని కూడా నేను చూడట్లేదు, చూడకూడని వాటిని నేను చూస్తూ ఉన్నాను అని అంటున్నారు అనమాట. అంటే ఒక మనో దుర్భరం వలన అతను అసలు ఎందుకు ఇక్కడికి వచ్చాడు అని మర్చిపోతున్నాడు, నిలబడలేకపోతున్నాడు. అందుకే నన్ను నేనే మర్చిపోలేకపోతున్నాను అని అంటున్నాడు. మనకు కూడా ఒక్కొక్కసారి టెన్షన్లో ఉన్నప్పుడు మనం ఏం చేయాలి ఇట్లా ఆలోచిస్తూ ఉంటాం అనమాట. ఒక్కొక్కసారి మనకు కూడా అర్థం కాదు మనం ఇక్కడ ఎందుకున్నాము. కాస్త ఊరట చెందిన తర్వాత అర్థమవుతుంది, మనం ఈ పని మీద ఇక్కడికి వచ్చాము, కానీ కొన్ని చూడకూడని వాటిని చూడడం వల్ల కానీ వినకూడని వాటిని మనం వినలేని వాటిని వినడం వల్ల కానీ ఆ టెన్షన్లో మనము కాసేపు ఏదో జరిగినట్లుగా ఆలోచిస్తున్నాము అని అనుకుంటూ ఉంటాం అనమాట. మామూలుగా అయితే అసలు ఈ పరిస్థితి ఎందుకు వస్తుంది అంటే, నాకేంటి ఇది చేస్తే అసలు నాకేం వస్తుంది, ఇవి చేయకపోతే నాకు ఏం రాదు అంటే నా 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 అంటే నా ఈ యొక్క దేహ సంబంధమైన విషయాలు ఏవైతే ఉన్నాయో వాటి గురించి మనం ఎక్కువగా ఎప్పుడైతే ఆలోచిస్తూ ఉంటామో అప్పుడు ఇవన్నీ కూడా మనకి వస్తూ ఉంటాయి అన్నమాట. అంటే అప్ అండ్ డౌన్స్ అంటూ ఉంటాం కదా, ఒక్కొక్కసారి వీటిని చూసి మనకి అసలు నేను ఇక్కడ ఈ పనిలో ఉండకుండా ఉండాల్సింది, అప్పుడు నాకు ఈ ప్రాబ్లం అనేది వచ్చేది కాదు, నాకు ఈ బాధ అనేది కలిగేది కాదు, ఇట్లా కూడా ఆలోచిస్తూ ఉంటాం అనమాట. కాబట్టి అర్జునుడు చాలా దయాపూర్ణుడు కాబట్టి ఇటువంటి విపరీతాలని నేను ఇక్కడ అన్ని చూస్తున్నాను అన్నట్లుగా ఆయన చెప్తున్నారనమాట. లక్ష్మీమాతాజీ. ఓకే, ఒకసారి సిమ్టమ్స్ అనేవి చూద్దాము. ఇవి గుర్తుపెట్టుకోండి. అతని యొక్క అవయవాలు కంపిస్తున్నాయి అనమాట. అంటే ఇవి కొంచెం ఇబ్బంది పడుతూ ఉన్నాయి, ఆ యొక్క చేతులైనా కానీ అవయవాలన్నీ కూడా. నోరేమో ఎండిపోతూ ఉంది, దేహం మొత్తం కూడా కంపిస్తూ ఉందన్నమాట. వెంట్రుకలు నిక్కబొడుచుకున్నాయి, చేతిలో నుంచి తన యొక్క గాంధీవం జారిపోతుంది కదా, అది పట్టుకోలేకపోతున్నాడు. చర్మం ఏమో మండిపోతూ ఉంది, కాళ్ళేమో నిలబడలేకపోతూ ఉన్నాయి, ఒక చోట అనేవి స్థిరంగా ఉండలేకపోతున్నట్టు అనిపిస్తుంది ఆయనకి. అలాగే మనసు మర్చిపోతుంది, అంటే నేను ఇక్కడ ఎందుకున్నాను, నేను అసలు ఏం చేయడానికి వచ్చాను, ఇట్లా అనమాట. మనం ఇంకొక ఎగ్జాంపుల్ అనేది చూడొచ్చు. ఎప్పుడైతే ఆ మందర, మనం రామాయణంలో చూస్తే మందర ద్వారా వింటాడు కదా, కైకేయి రాముణ్ణి వనవాసానికి పంపించాలని అనుకుంటుంది. కాబట్టి దశరథుడు ముందే అంటుందన్నమాట, నువ్వు వనవాసానికి వెళ్ళాలి అనేది. కానీ దశరథుడితో సంప్రదించలేదు. నేనేమనుకుంటున్నాను, నేను కరెక్ట్గా అడగలేదు, గురువుని సంప్రదించనమాట. అంటే గురువుని ఆశ్రయించలేదు. ఎవరు, కైకేయి అయినా కానీ వీళ్ళు ఒక గురువునంటూ ఆశ్రయించలేదు. వాళ్ళకి ఒక గురువు ఉండి వాళ్ళు గురువుని ఆశ్రయించి మరి నేను ఇలా అనాలనుకుంటున్నాను అంటే ఆ గురువు చెప్పేవాడు అనమాట, ఇది కరెక్ట్ కాదు, ఇలా చేయకూడదు అని చెప్పేవాడు. అప్పుడు అక్కడ విపరీతాలు అనేవి జరిగేవి కాదనమాట. కానీ ఇక్కడ అర్జునుడికి గురువు అనేవాడు ఉన్నాడు. నెక్స్ట్ మనం చాప్టర్లో చూస్తాం. కాబట్టి గురువు యొక్క ఆవశ్యకత అనేది అలా ఉంటుంది. అదే కైకేయి గనక ఆ విషయంలో నేను ఇలా చేయొచ్చా అని అడుగుంటే సరిపోయేది. కానీ భరతుడి గురించి మాత్రమే ఆలోచించింది, గురువు గురించి ఆలోచించలేదు. గురువు అనేవాడు ఉండుంటే తను తెలుసుకునేది ఎలా చేయాలి ఏంటి, ఇవి మరి ఈ విపరీతాలు అనేవి జరగకుండా ఉండడానికి ప్రయత్నం చేసేది అనమాట. కానీ తెలియకుండా ఆ యొక్క మమకారంతో మందర చెప్పిన మాటలతోటి ఆవిడ వెంటనే చెప్పేస్తుంది, రాముడు అడవులకు వెళ్ళాలి, నా కొడుకు ఈ రాజ్య సింహాసనాన్ని అధిష్ఠించాలి అని. కాబట్టి ఇదంతా కూడా ఆ యొక్క దేహ సంబంధమైన
వాటిని మనం చూస్తూ ఉన్నప్పుడు, ఇక్కడ ఎట్లా అయితే అర్జునుడు కూడా దేహ సంబంధమైన విషయాలను చూస్తున్నప్పుడు ఆయన కూడా ఇటువంటి లక్షణాలు అనేవి కనపడుతూ ఉన్నాయి. లక్ష్మీమాతాజీ, హరే కృష్ణ. నచ శ్రేయోనుపశ్యామి హత్వా స్వజనమాహవే నకాంక్షే విజయం కృష్ణ నచ రాజ్యం సుఖాని చ. ధన్యవాదాలు మాతాజీ. ఇక్కడ ఇంకో కారణం చెప్తున్నారు అర్జునుడు. ఓ కృష్ణ, ఈ యుద్ధంలో నా వారిని చంపడం ద్వారా ఏ విధంగా శ్రేయస్సు కలుగుతుందో నేను తెలుసుకోలేకపోతున్నాను. కావున తదుపరి విజయం కానీ రాజ్యం కానీ దానివలన కలిగే సుఖాలు కానీ నాకు అక్కర్లేదు. కాబట్టి ఇటువంటి సుఖాలు నాకు ఏమీ అవసరం లేదు అన్నాడు. కానీ దుర్యోధనుడు ఏమనుకున్నాడు? మొత్తం రాజ్యం కావాలి, దాని ద్వారా నేను సుఖించాలి అని అనుకున్నాడు. కానీ ఇక్కడ అర్జునుడు, మీ రాజ్యంగాకు సుఖం అనేది తెచ్చిపెట్టదు, కాబట్టి నాకు ఈ రాజ్యం కూడా అవసరం లేదు అని చెప్తున్నాడు. ఎందుకు? దానివల్ల నాకు సుఖం అనేది కలగదు అని. ఎలా అయితే మనకు ఒక బెస్ట్ ఎగ్జాంపుల్ చెప్తారనమాట. ఆకలి లేనివాడు వండుకుని తినడానికి ఇష్టపడ్డు. కాబట్టి అర్జునుడు కూడా ఏంటంటే ఇక్కడ ఆ సుఖం పొందాలి, ఆ రాజ్యాన్ని భోగించాలి అనే ఆకలి అతనికి లేదనమాట. కాబట్టి అతను ఈ వంట చేయడము, దాన్ని తినాలనుకోవడము నాకు ఎందుకు అన్నట్లుగా అనుకుంటున్నారు అనమాట. కానీ నువ్వు తినకపోయినా పర్లేదు, మాకు కావాలి, నువ్వు వండకపోవడం పాపం. అంటే ఇప్పుడు తల్లి ఉందనుకోండి, అంటే మహిళ ఇంట్లో ఉన్నారనుకోండి, ఆవిడకి ఇష్టం ఉన్నా లేకపోయినా, ఆకలి ఉన్నా లేకపోయినా ఇతరుల కోసం వండి పెట్టాలి కదా. కాబట్టి అర్జునుడికి ఆకలి ఉన్నా లేకపోయినా మరి ఆ ధర్మాన్ని రక్షించాలి అంటే అతను యుద్ధం అనేది చేయాలండి. ఓకే, ఎవరు హ్యాండ్ రైజ్ చేయలేదు. కిం నో రాజ్యేన గోవింద కిం భోగైర్జీవితేన వా ఏషామర్థే కాంక్షితం నో రాజ్యం భోగా సుఖాని చ త ఇమేవ స్థితా యుద్ధే ప్రాణాం త్యక్త్వా ధనాని చ ఆచార్యాః పితరః పుత్రాः తథైవ చ పితామహాः మాతులా శ్వశురా పౌత్రాः శాలా సంబంధినస్తథా ఏతాన్న హంతుమిచ్ఛామి జ్ఞతోపి మధుసూదన అపి త్రైలోక్య రాజ్యస్య హేతో కిం ను మహీ కృతే నిహత్య ధార్తరాష్ట్రాన్నః కా ప్రీతి స్యాత్ జనార్దన. ఓ గోవింద, మేము ఎవరి కొరకు రాజ్యమును సుఖమును చివరకు జీవనము సైతము కోరుచున్నామో వారందరూ ఈ యుద్ధములో నిలిచి ఉండగా ఆ రాజ్యాదుల వల్ల మాకు కలుగు ప్రయోజనం ఏమిటి? ఓ మధుసూదన, ఆచార్యులు, తండ్రులు, పుత్రులు, తాతలు, మేనమామలు, మామలు, మనుమలు, బావమర్దులు, ఇతర బంధువులందరూ తమ ఆస్తులను మరియు ప్రాణములను విడిచిపెట్టకు సంసిద్ధులై నా ఎదుట నిలబడి ఉన్న నన్ను చంపగోరినను నేనెందులకు వారిని చంపగోరవలను? ఓ జనార్దన, ఈ ధరిత్రి విషయం అటుంచి ముల్లోకములను పొందినను నేను వారితో యుద్ధం చేయుటకు సిద్ధంగా లేను. ధృతరాష్ట్రుని తనులను వధించడం వలన మేమెట్టి ఆనందమును పొందగలము. కాబట్టి ఇక్కడ ఏం చెప్తున్నారు? ఓ గోవింద అంటే రెండు అర్థాలు అనమాట. గోవులకి ఆనందాన్ని కలిగించేవాడు, అలాగే మన ఇంద్రియాలకు కూడా ఆనందాన్ని కలిగించేవాడు. అర్జున ముందు చెప్పాక శ్లోకాల్లో నా ఇంద్రియాలన్నీ కూడా తడబడుతున్నాయి, అలాగే కొన్ని సిమ్టమ్స్ అనేవి చెప్పారు. దానికి ఇక్కడ మరి ఆ ఇంద్రియాలకి ఆనందాన్ని కలిగించేవాడు కాబట్టి గోవింద అని పిలుస్తున్నారు. కాబట్టి నా ఇంద్రియాలు ఏవైతే వణుకుతూ ఉన్నాయి, వాటి ఇష్టం వచ్చినట్లుగా నన్ను ఇబ్బంది పెడుతున్నాయి, కాబట్టి ఓ గోవింద నువ్వు వాటికి నువ్వు ఆనందాన్ని కలిగించావు అంటే నేను ఈ యొక్క బాధ నుంచి బయటపడతాను అన్నట్లుగా ఓ గోవిందాన్ని సంబోధిస్తూ ఆయన ఇంకేం చెప్తున్నారు? ఈ ధరిత్రిలో అంటే ఈ రాజ్య సుఖం ఏదైతే ఉందో దీన్ని పక్కన పెట్టండి. అసలు నాకు ముల్లోకాలని మేము జయించినా కూడా అటువంటి ఆనందం కూడా మాకు, అటువంటి సుఖం కూడా మాకు వద్దు. ఎందుకు? ఆ ధృతరాష్ట్రుని తనలను వధించడం వలన అసలు మేము ఎటువంటి ఆనందం కలుగుతుంది మాకు? ఎందుకంటే వీళ్ళని చంపేస్తాము, తర్వాత మరి మాకు అంటే సపోజ్ ఇప్పుడు మనం ఏదైనా ఒక వస్తువు కొనుక్కున్నా, ఒక బంగారం అవ్వచ్చు, ఒక కారు అవ్వచ్చు, ఏదైనా కొనుక్కుని మనం ఏం చేస్తాము? మన యొక్క బంధువులకు చూపిస్తూ ఉంటాము. మరి ఇక్కడ అందరూ కూడా బంధువులే, మరి వీళ్ళందరూ కూడా ఇందులో ఇక్కడ యుద్ధంలో ప్రాణాలన్నీ పోతాయి. మరి అప్పుడు అటువంటి ఈ దాన్ని మరి మేము ఈ రాజ్యాన్ని అసలు ఎవరితో పంచుకోవాలి? ఆ ఆనందాన్ని, ఆ సుఖాన్ని అన్నట్లుగా చెప్తున్నారు అనమాట. కాబట్టి నాకు రాజ్యం వద్దు, ఆ బెనిఫిట్ కూడా వద్దు అని అతను అనుకుంటున్నారు. కానీ దానివల్ల ఏంటి? ప్రపంచానికి బెనిఫిట్ రాబోతుంది. నీకు అనిపించకపోయినా, కనిపించకపోయినా అది ఆలోచించాలి. మనం ప్రపంచం గురించి కూడా ఆలోచించాలన్నమాట. ఎలా అంటే ఒక పోలీసు ఉన్నాడు అనుకోండి, ఒక మర్డర్ చేశాడు తన యొక్క తమ్ముడో
ఆపగలుగుతారనమాట. ఎప్పుడైతే జైల్లో పెడతారో మరి పోలీస్ అనేవాడు తన తమ్ముడు తప్పు చేసినా తన అన్న తప్పు చేసినా వాళ్ళని జైల్లో పెట్టి వాళ్ళ శిక్షించగలిగితే అప్పుడు వాళ్ళు ఇంకా ఇంకా తప్పులు అనేవి చేయకుండా ఉంటారనమాట. కాబట్టి ఈ శిక్ష అనేది ఒకసారి చాలా చాలా ముఖ్యమైనది. అంతేగాని వాళ్ళని శిక్షించడం వల్ల తర్వాత మాకు సుఖం ఉండదు ఇట్లా అనుకుంటే వాళ్ళు ఇంకా ఇంకా అధర్మ పరులు అయిపోతూ ఉంటారు. దానివల్ల లేనిపోయినవి ఇంకా ప్రాబ్లమ్స్ అనేవి కూడా వస్తూ ఉంటాయి. మనకి ఇప్పుడు ఏదన్నా ప్రయత్నం లేకుండా కొన్ని విపరీతాలు అనేవి వచ్చేస్తూ ఉండొచ్చు మనకు తెలియకుండా. కానీ దాంట్లో కూడా మనం ఏదైతే ఇది ఒకవేళ ఏదన్నా జరిగితే అది భగవంతుని యొక్క కృపగా మనం తీసుకుని మనం ముందుకు వెళ్ళడానికి ప్రయత్నం చేస్తూ ఉండాలన్నమాట. ఎందుకంటే భగవంతుడికి తెలుసు ఏది ఇవ్వాలో ఎప్పుడు ఏది ఎలా ఇవ్వాలో అనేది అతనికి తెలుసు. కాబట్టి నువ్వు రాజ్యం గెలిస్తే ఏం జరుగుతుందో భగవంతుడికి కూడా తెలుసు. కాబట్టి భగవంతుడు ఇక్కడ ఈ యుద్ధరంగంలో ఏదైతే చెప్తున్నారో దాన్ని ఆచరించడం అర్జునుడి యొక్క కర్తవ్యం అన్నమాట. नागरत्न माता जी हरे कृष्ण। हरे कृष्ण प्रभु जी। निहच्च पापमे ఒక నిమిషం. పాపమేవాశ్రయేదస్మాత్ హత్వైతాన్ ఆతతాయినః తస్మాన్నర్హ వయం హంతుం దార్తరాష్ట్రా స్వబాంధవాస్ స్వజనం హి కథం హత్వా సుఖినః స్యామ మాధవ. ధన్యవాదాలు మాతాజీ. హరే కృష్ణ ప్రభు. ఇటువంటి దుర్మార్గులను చంపినచో మాకు పాపమే కలుగును కనుక ధృతరాష్ట్రుని పుత్రులను మరియు బంధువులను చంపడం మాకు తగదు. ఓ మాధవ, సంబంధీకులను చంపడం వల్ల కలిగే లాభం ఏంటి? మేము సుఖంగా ఎలా ఉండగలము అంటే ఇక్కడ చూస్తే అర్జునుడు ఏమంటున్నాడు? స్వజనం, వాళ్ళందరూ కూడా నా జనులు అంటే నా స్వజనులు అని చెప్తున్నారు. కానీ మనం మొదటి శ్లోకంలో చూస్తే ధృతరాష్ట్రుడు ఏమన్నాడు? మామకాహ అంటే నా పుత్రులు, అంటే ఆ యొక్క పాండవులు ఎవరైతే ఉన్నారో వాళ్ళు సపరేట్, వాళ్ళు నా తమ్ముడు పుత్రులు. కానీ అర్జునుడు స్వజనం, వీళ్ళందరూ కూడా నా బంధువులు అని అంటే వాళ్ళందరినీ కూడా ఓన్ చేసుకుంటున్నారనమాట. అలాగే వాళ్ళు పాపం చేసిన దుర్మార్గులే అవ్వచ్చు, కానీ అటువంటి వాళ్ళని చంపడం మరి అది మేం పాపం చేసినట్లు అవుతుంది కదా. కాబట్టి ఇది నాకు అవసరమా? ఇది నాకు తగదు. ఒకవేళ వాళ్ళని చంపడం వల్ల మాకు వచ్చే లాభం ఏమిటి? మేము సుఖంగా ఎలా జీవించగలము అనేది కూడా అంటున్నారు. మనం కొన్ని ఎగ్జాంపుల్స్ అనేవి చూడొచ్చు. ఇప్పుడు వీళ్ళు పాండవులు అనేవాళ్ళు చాలా గొప్ప భక్తులు. మరి భగవంతుడు ఏంటంటే అతన్ని ఏమన్నా అన్నా కూడా ఎక్కువ ఇబ్బంది పడకపోవచ్చు, అది పట్టించుకోకపోవచ్చు. కానీ అతని యొక్క భక్తులను మాత్రం ఎవరైనా దూషించాలని కానీ ఎవరైనా ఇబ్బంది కలిగించాలని మాత్రం చూస్తే ఆయన ఊరుకోరు. మనం ఇది ఎక్కడ చూసాము? ఎగ్జాంపుల్ చెప్తారా ఎవరైనా? అంబరీష్ మహారాజ్, ఇంకా పరీక్షిత్ మహారాజు, ప్రహ్లాద్ మహారాజు, ఇటువంటి వారిని ఎప్పుడైతే తన యొక్క భక్తులని ఇతరులు వేధిస్తూ ఉంటారో అప్పుడు మాత్రం ఆయన ఒప్పుకోరనమాట. వాటిని చాలా కఠినంగానే వాళ్ళని శిక్షిస్తూ ఉంటారు. అలాగే రాజు బాధ్యతాయుత ఉన్నప్పుడు సాధు స్వభావం కలిగి ఉండాలి, కానీ పిరికివాడు కాకూడదు. ఇక్కడ అర్జునుడు పిరికివాడు కాదు, కానీ అతను అలా మాట్లాడుతున్నాడు అనమాట. అంటే రాజు ఎలా ఉండాలి? సాధు స్వభావాన్ని కలిగి ఉండాలి. ఎవరికి ఎప్పుడు ఏది అవసరం అయితే అది చేయడానికి రెడీగా ఉండాలి. వాళ్ళ పట్ల కరుణ అనేది కలిగి ఉండాలి, కానీ అతడు పిరికివాడు కాకూడదు. ఎందుకు? రాముడు కూడా ఏం చేశాడు? రావణుణ్ణి సంహరించాడు అక్కడ అవసరం కాబట్టి. అలా ఉండాలన్నమాట. ఇలాగే మనం ఇక్కడ పాపం అంటే ఇటువంటి దుర్మార్గులని అంటున్నారు. ఆతతాయిలు అని మనం చూస్తాం కదా. 6 రకాలైన దుష్ట కార్యాలని చేసేవాళ్ళు ఆతతాయిలు అంటారు. మీరు వినే ఉంటారు కదా, గుర్తున్నాయి ఎవరికైనా? విషం పెట్టువాడు, హరే కృష్ణ. నా వాయిస్ వస్తుందా మాతాజీ?
వస్తుంది ప్రభుజీ. ఓకే ఓకే ఓకే. మీరు లెవెల్ 1లో వినే ఉంటారు కదా, ఒకటి విషం పెట్టేవాడు, అలాగే మారణాయుధాలతో దాడి చేయాలని. ఎప్పుడు కూడా వీళ్ళేంటంటే వాళ్ళ దగ్గర అస్త్రాలు ఉన్నా లేకపోయినా, శస్త్రాలు ఉన్నా లేకపోయినా, వనవాసం చేస్తున్నా కూడా వాళ్ళ మీదకి యుద్ధానికి అంటే వాళ్ళని ఇబ్బంది కలిగించాలని వెళ్తూ ఉంటాడనమాట దుర్యోధనుడు. అలాగే ఇతరుల భార్యని హింసించాలని చూసిన, అలాగే ఇతరుల యొక్క ధనాన్ని కొలగొట్టాలని చూడటము, ఇంకొక రెండు వాళ్ళ యొక్క తక్షకుడు వస్తాడు కదా, వాళ్ళ యొక్క ధనాన్ని దొంగిలించడము. ఇంకా ఇంకెవరికైనా గుర్తున్నాయా ఒక 6 విషయాలు అనేవి? వాళ్ళ ఇంటికి నిప్పు పెడతారు కదా, అదొకటి. ఇట్లా ఈ 6 కారణాలు, అంటే ఈ 6 పాపాలు ఎవరైతే చేస్తారో అటువంటి వాళ్ళని చంపినా కూడా తప్పు లేదు అనేది చూస్తాను. ఓకే, సతీష్ కుమార్ ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. హరే. యద్యప్యేతేన పశ్యంతి లోభోపహత చేతసః కులక్షయ కృతం దోషం మిత్రద్రోహే చ పాతకం పదం న జ్ఞేయమస్మాభిః పాపాదస్మాన్నివర్తితుం కులక్షయ కృతం దోషం ప్రపశ్యద్భిర్జనార్దన. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. ఓ జనార్దన, లోభపూర్ణ చిత్తం కలిగిన వీరందరూ కుల సంహారమునందు గాని, బంధువులతో కలహమునందు గాని దోషమును గాంచకుండాను, వంశనాశనమునందు దోషము గాంచగలిగిన మేమెందులకు ఇట్టి పాపకార్యమునందు నియుక్తులము కావాలను. కాబట్టి వాళ్ళు లోభపూర్ణం అంటే వాళ్ళు కాంక్షిస్తూ ఉన్నారు, ఇదే కావాలి ఇదే కావాలి అని. అంటే ఆ లోభం అనేది కలిగి ఉన్నారు ఆ దుర్యోధనుడు, ఇటువంటి వాళ్ళు తెలుసుకోలేకపోతున్నారు. సరే, కానీ మనకైతే తెలుస్తుంది కదా, మనం ఆ దోషాన్ని చూడగలుగుతున్నాం కదా, ఇదంతా కూడా కరెక్ట్ కాదని మనం చూస్తూ ఉన్నాం కదా. మరి అది చూస్తూ ఉన్నా కూడా మనం ఎందుకు అటువంటి తప్పు చేయాలి అని. కాబట్టి సొంత వారిని ఇబ్బంది పెట్టడం తప్పు అని వాళ్ళు తెలుసుకోలేకపోతున్నారు. అది తెలిసిన మనం ఎందుకు దీన్ని ఆ విధంగా మనం చూడకూడదు అని అడుగుతున్నారు ఇంకా అర్జునుడు ఇక్కడ. మూర్తి ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. కులక్షయ కృతం దోషం ప్రపశ్యద్భిర్జనార్దన కులక్షయే ప్రణశ్యంతి కుల ధర్మాః సనాతనాః. నెక్స్ట్ ఇంకొక 2 లైన్ కూడా ధర్మే నష్టం ధర్మే నష్టే కులం కృత్నం అధర్మాభిభావత్యుత. ఓకే ప్రభుజీ. హరే కృష్ణ. అలాగే కులక్షయము వలన శాశ్వతమైన వంశాచారం నశించిపోవును. ఆ విధంగా వంశమున మిగిలిన వారు అధర్మవర్తునులగుదురు. ముందుగా కరుణ అని చెప్పారు, తర్వాత సుఖం ఉండదని చెప్పారు, తర్వాత వాళ్ళని చంపితే పాపం వస్తుందని చెప్పారు. ఇప్పుడేమని చెప్తున్నారు? కులక్షయం. ఆ కులక్షయం వలన శాశ్వతంగా ఈ వంశాచారాలు అనేవి నశించిపోతాయి అని చెప్తున్నారు. ఆ విధంగా ఆ వంశాల్లో మిగిలిన వాళ్ళందరూ కూడా అధర్మవర్తనులు అవుతారు అని చెప్తున్నారు అనమాట. అంటే ఇవి మనం కొన్ని శ్లోకాలు చూద్దాము, మొత్తాన్ని కలిపి ఒకసారి వివరణ అనేది చూడొచ్చు. శిరీష మాత చదువుతారా? చదువుతానండి. అధర్మాభిభవాత్ కృష్ణ ప్రదుష్యంతి కుల స్త్రియః స్త్రీషు దుష్టాసు వాష్ణీయ జాయతే వర్ణ సంకరః. ధన్యవాదాలు. ఓ కృష్ణ, వంశంనందు అధర్మము ప్రబలమగుట వలన కులస్త్రీలు చెడిపోదురు. ఓ వృష్ణివంశ సంజాతుడా, అట్టి కులస్త్రీ పతనం వలన అవాంఛనీయమైన సంతానము వృద్ధి పొందుతుంది. మనం చూస్తే పాత రోజుల్లో ఎలా ఉండేది, జాయింట్ ఫ్యామిలీ అనేవి ఉండేవి అనమాట. కాబట్టి అందులోనే ఒక పూజ గది అనేది ఉండేది, అందరూ కూర్చుని పూజ చేస్తూ ఉండేవాళ్ళు, కనీసం కొంతమంది అయినా పూజ చేస్తూ ఉండేవాళ్ళు. అలాగే మందిరాలకు ఎక్కువగా వెళ్ళొస్తూ ఉండేవాళ్ళు. ఇట్లా జరుగుతూ ఉండేది అనమాట. కాబట్టి వంశపారపర్యంగా వాళ్ళ యొక్క జీవన విధానం అనేది ఇలా ఉండేది. ఇంకా ఇక్కడ ఏం చెప్తున్నారు, స్త్రీలు కూడా వివాహం అయ్యే వరకు బ్రహ్మచారులాగా ఉండాలి. అలాగే పెళ్ళైన తర్వాత ఒక పతివ్రత అనే ఆ వ్రతాన్ని చేపట్టాలన్నమాట. కాబట్టి ఇంట్లో పెద్దవాళ్ళు లేకపోతే మరి
చెప్పేవాళ్ళు లేకపోతే ఏమవుతుంది, స్త్రీలు పతనం చెందుతారు. కాబట్టి మనం స్త్రీని సంరక్షించుకోకపోతే సమాజంలో ఆడవాళ్ళని ఇబ్బంది కలిగించాలి, ఆడవాళ్ళని ఎలా ట్రాప్ చేయాలి అని చాలా చాలా విషయాలు అనేవి మొబైల్స్లో జరుగుతున్న కార్యక్రమాలు ఇటువంటివన్నీ కూడా మనం చూస్తూ ఉన్నాము. ఎలా ఇబ్బంది కలిగించాలి, లేకపోతే ఎలా ట్రాప్ చేయాలి, ఇదంతా కూడా కలుషితం చేయడం అనమాట. ఇదంతా ఏమన్నారు, కులక్షయం, అలాగే వర్ణ సంకరం ఇది జరుగుతుంటుంది. కాబట్టి దానివల్ల ఏమవుతుంది, అవాంఛనీయమైన సంతానం పెరిగిపోతుంది. దానివల్ల సమాజానికి అలాగే ధర్మానికి కూడా నష్టం వాటిల్లుతుంది. కాబట్టి ఇట్లా జరుగుతుంది. కాబట్టి దీనికి పరిష్కారం ఏంటి అంటే అందరికీ కూడా ఆధ్యాత్మికత అనేది అలవర్చుకునేలాగా చిన్నప్పటి నుంచి అలవాటు చేయాలి. ఆడపిల్ల అవ్వచ్చు, మగపిల్లలు అవ్వచ్చు, ఎవరైనా కూడా వాళ్ళకి ఆధ్యాత్మికత అనేది మనం ఇచ్చామంటే వాళ్ళు ఎటువంటి అవాంఛనీయమైన అటువంటి కార్యాలకి ప్రలోభపడకుండా ఉంటారు. ఎవరైనా వాళ్ళ మీద ప్రభావం చూపించాలని చూసినా కూడా ప్రభావం చెందకుండా ఉంటారనమాట. కాబట్టి ఇటువంటి అవాంఛనీయమైన సంతానాన్ని వృద్ధి చెందకుండా చూడాలి అని అంటున్నారు. ఇంకా మనకి ఇక్కడ చెప్తున్నారు ఏంటి, ఈ ఆధ్యాత్మికమైన విషయాలు ఎందుకు అంటే స్త్రీలు ఒక్కొక్కసారి సరిగా జడ్జ్ చేయలేకపోవడం. అంటే ఎవరైతే మోసం చేయాలని చూస్తున్నారో వాళ్ళని వాళ్ళ బారి నుంచి తప్పించుకోవాలనే సమయంలో వాళ్ళు అంత స్పీడ్గా రియాక్ట్ అవ్వలేరు అనమాట, లోబడిపోతూ ఉంటారు. ఇంకా పురుషులు లాజికల్గా ఎక్కువగా ఆలోచిస్తూ వీళ్ళని ఎమోషనల్గా బ్లాక్మెయిల్ అనేది చేస్తూ ఉంటారు. దానివల్ల స్త్రీలు అనేవాళ్ళు ఏంటంటే త్వరగా ట్రాప్లో పడిపోవడము, దానివల్ల కష్టాలు అనేవి కొని తెచ్చుకోవడం జరుగుతూ ఉంటాయి. అలాగే స్త్రీలు ఈ దేహాత్మ భావన అనేది అందరికీ ఉంటుంది. అందుకని ఏంటంటే త్వరగా అందరిని నమ్మేసి వాళ్ళు మోసపోతూ ఉంటారు. కాబట్టి మోసం చేసే వాళ్ళు వీళ్ళని ఏ విధంగా ట్రాప్ చేయాలి అనేవి కూడా ప్లాన్ ప్రకారంగా చేస్తూ ఉంటారు. ఒక్కొక్కప్పుడు వీళ్ళు ఏంటంటే ఆ ట్రాప్లో పడిపోయి చాలా ఇబ్బందులు కలగటము, లేకపోతే అవాంఛనీయమైన సంబంధాలను పెట్టుకోవడము, అంటే వేరే వేరే వివాహేతర సంబంధాలు అనేవి. వీటి వల్ల ఏమవుతుంది, ఒకటి వాళ్ళ యొక్క కుటుంబాల్లో గొడవలు, లేకపోతే ఎవరినో మర్డర్ చేసేస్తూ ఉండడము, అంటే అది జరగని కూడాని కార్యక్రమాలు అనేవి జరుగుతూ ఉన్నాయి. ఈ రోజుల్లో మనం చాలా చాలా ఇటువంటివన్నీ కూడా చూస్తూ ఉన్నాము. ఇంకా ఏమవుతుంది, వర్ణ సంకరం అవుతుంది. ఆ వర్ణ సంకరం వల్ల అవాంఛనీయమైన సంతానం పెరిగిపోతుంది. ఆ అవాంఛనీయమైన సంతానం అంటే ఏంటంటే వాళ్ళకి ఇంకా ఆధ్యాత్మికంగా ఎదగడానికి ఎవరు కూడా సహకరించరు. అంటే వాళ్ళు ఇప్పుడు ఒక తండ్రి లేకపోతే తన తల్లికి ఎవరైతే ముందు భర్త ఉన్నాడో అతనికి సంబంధించిన ఆచారాలు అనేవి తీసుకోవాలా, లేకపోతే ఇప్పుడున్న వారి యొక్క ఆచారాలు అనేవి తీసుకోవాలా, ఇటువంటి కన్ఫ్యూజన్స్ అనేవి అన్నీ కూడా వచ్చేస్తూ ఉంటాయి. కాబట్టి ఇవంతా కూడా ధర్మం. ఎప్పుడైతే కులస్త్రీ అనేవాళ్ళు పతనం చెందుతారో దానివల్ల ధర్మం కూడా నశించిపోతుంది అనేది చెప్తున్నారు. సతీష్ కుమార్ ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. సంకరో నరకయ్యైవ కుల జ్ఞానం కులస్య చ పతంతి పితరో హేషాం లుప్త పిండోద క్రియాః. హరే కృష్ణ. అవాంఛిత సంతానం వృద్ధి అయ్యట వలన కుటుంబం వారు మరియు కుటుంబ ఆచారము నష్టపరిచిన వారు ఇరువురికి కూడా నరకము సంప్రాప్తించును. పిండోదక క్రియలు సంపూర్ణంగా ఆవివేయబడుటచే అట్టి అధర్మ కుటుంబములకు చెందిన పితరులు పతనము నొందుదురు. కాబట్టి ఎప్పుడైతే మనకి సంస్కారాలు ఉంటాయి, గర్భధాన సంస్కారం నుంచి దహన సంస్కారాల వరకు, మనకి చెవులు కుట్టించడం అని, అన్నదానము, అన్నప్రాసన, అలాగే మనం స్కూల్లో వేయడము, బారసాల, ఇటువంటివి పేరు పెట్టడము, ఇట్లా కొన్ని సంస్కారాలు అనేవి ఉంటాయి అన్నమాట. వీటన్నింటినీ కూడా మరి చేయాలి. కానీ ఎప్పుడైతే ఈ అవాంఛనీయమైన సంతానం పెరిగిపోతుందో అప్పుడు వాళ్ళకి అన్నీ కూడా జరిగే అవకాశాలు అన్నీ ఉండకపోవచ్చు. అలాగే ధర్మ మార్గంలో సంతానం కలిగేలాగా ఉండాలి. అధర్మ మార్గంలో సంతానాన్ని వృద్ధి చేయకూడదని మనం వచ్చే అధ్యాయంలో కూడా భగవంతుడు చెప్తారు. ఎలా అంటే ఆ ధర్మంతో కూడిన ఆ మైథున సుఖం అనేది కూడా నేనే అని చెప్తారనమాట. కాబట్టి అటువంటి దానికి ఉండాలి. కానీ వివాహేతర సంబంధాల వల్ల ఏంటి, ఈ సంస్కారాలు ఏవైతే ఉన్నాయో వాటికి కూడా భంగం అనేది వాటిల్లుతుంది. కాబట్టి మన పూర్వీకులు ఒక లింక్ అనేది ఉండేదన్నమాట. అంటే వాళ్ళు వాళ్ళ పిల్లలకి చెప్పడము, వాళ్ళ పిల్లలు వాళ్ళ పిల్లలకి ఇట్లా చెప్తూ ఉండేవాళ్ళు ఈ సంస్కారాలు అనేవి. వాటి ద్వారా ఏంటంటే అవి ఎక్కడ కూడా ఆ లింక్ కట్ అవ్వకుండా వచ్చేస్తూ ఉండేవి అనమాట.
కానీ అవాంఛనీయమైన సంతానం పెరిగినప్పుడు వీళ్ళు అంతకుముందు ఉన్న వారికి ఆ పిండోదక క్రియలు చేయాలా, లేకపోతే ఇప్పుడున్న వారికి చేయాలా? కాబట్టి ఏం చేసేవాళ్ళు, మిగతా అంటే ఒక ఒక మహిళ ఉందనుకోండి, ఆమెకి ముందే ఒక వివాహం జరిగింది, అతను చనిపోయాడు అనుకుందాము. అతనికి పిండోదక క్రియలు అంటే రెండవ వివాహం చేసుకున్నప్పుడు వాళ్ళకి ఆ పిండోదక క్రియలు అయిపోవడం, లేకపోతే ఈ రెండవ వివాహం చేసుకోకుండా ఏదైనా వివాహేతర సంబంధాలు పెట్టుకున్నప్పుడు కూడా ఏంటంటే వాళ్ళకి ఇంకా ఆ ముందు భర్త ఎవరైతే ఉన్నారో వాళ్ళ గురించి ఎక్కువగా ఆలోచించకపోవడం వల్ల, అంటే ఈ దేహ సుఖాలలోనే ఉండిపోవడం వల్ల ఈ ధర్మం అనేది కూడా నశించిపోతుంది. మరి పెద్దలకి ఈ పిండోదక క్రియలు ఎప్పుడైతే ఆగిపోతాయో అప్పుడు వాళ్ళు పతనం చెందుతారు. అది కూడా మనకి అంత మంచిది కాదు. ఈ పిండోదక క్రియలు ఆగిపోవడం వల్ల సాంప్రదాయాలు కూడా నశించిపోతాయి. కాబట్టి మన పూర్వీకులు కూడా వాళ్ళకి నష్టం జరుగుతుంది అని. కాబట్టి మనకి అందుకే ప్రభుపాదుల వారు ఏం చెప్తారంటే, ఎప్పుడైతే కృష్ణ చైతన్యంలో ఉంటామో అటువంటి వాళ్ళకి ఇటువంటి భయాలు అనేవి అవసరం లేదు. ఎందుకంటే ఋషులు, మునులు, దేవతలు, లేకపోతే మనకి తల్లిదండ్రులు, ఇట్లా మన పూర్వీకులు అంటే మనకి ఏమి ఇచ్చినా కూడా వాళ్ళ నుంచే వాళ్ళు మనకి ఇస్తే మనం వాటిని కొనసాగిస్తూ ఉంటాం అనమాట. మరి వాళ్ళు ఎవరి నుంచి తీసుకున్నారు? వాళ్ళు కూడా వాళ్ళ యొక్క గురువులు, లేకపోతే వాళ్ళ యొక్క ఇంతకు ముందున్న మంత్రులు, ఋషులు, వీళ్ళందరి దగ్గర నుంచి తీసుకునేవాళ్ళు. మరి వాళ్ళకి ఎలా వచ్చింది ఈ జ్ఞానం అంటే సాక్షాత్గా భగవంతుడి ద్వారా ఇది వస్తుంది. కాబట్టి మనం ఎప్పుడైతే భగవంతుని యొక్క చైతన్యంలో ఉంటామో అప్పుడు వీటి గురించిన భయం అనేది మనకి అవసరం లేదు అనేది ఇక్కడ అర్థం చేసుకోవాలి. దోషైరేతై కులజ్ఞానాం వర్ణ సంకరకారకై ఉత్సాద్యంతే జాతి ధర్మాః కుల ధర్మాశ్చ శాశ్వతాః. వంశాచారమును నశింపజేసి దుష్ట సంతానములకు కారణమగు వారి పాపకర్మల వలన కులధర్మములు మరియు జాతి ధర్మములు నశించిపోతాయి. కాబట్టి ఎప్పుడైతే ఆ వంశాచారాలని పాడు చేసేస్తారో దానివల్ల ఏమవుతుంది? అక్రమ సంబంధాల వల్ల దుష్ట సంతానం అనేది పెరిగిపోతుంది. వాళ్ళు ఏ కాన్షియస్నెస్లో అయితే ఆ మైథున భోగం అనేది చేస్తారో ఆ సంతానం కూడా అలాగే కలుగుతుంది. అందుకే మనకి గర్భాధాన సంస్కారం అని అది కొన్ని ముహూర్తాలు కూడా పెట్టి వాటికి ఉంటుందన్నమాట సంస్కారం అనేది. కానీ ఈ దుష్ట సంతానం కారణం ఏంటి? ఏ టైంలో అంటే ఆ టైంలో, లేకపోతే మనం చూస్తాం కదా ఏ టైంలో అంటే ఆ టైంలోనే. నేను ఎందుకన్నానంటే, మనము ఎప్పుడైతే దితి అదితి ఆ దితి ఉంటుందో ఆవిడ కూడా తన భర్తని సమయం కాని సమయంలో మైథున భోగానికి ప్రేరేపిస్తుంది అనమాట. తద్వారా ఏమవుతుంది? ఆ జేవిజీలు ఇక్కడ హిరణ్యాక్షుడు, హిరణ్యకశిపుడు లాగా జన్మ తీసుకుంటారు. అలాగే కొన్ని ఎప్పుడైతే మనకి ఈ సంస్కారాలు అనేవి అందుకే ఇస్తారు, ఆ సమయంలో వాళ్ళని భార్యాభర్తలని, ఆ వివాహం అయిన తర్వాత భార్యాభర్తలని సంఘం అనేది చేయమంటారు అనమాట. అలా కాకుండా వారు ఇష్టం వచ్చినట్లుగా చేస్తే అంటే అది దుష్ట సంతానానికి అవాంఛనీయమైన కోరికలతోటి వాళ్ళు గనక వివాహేతర సంబంధాలతోటి వేరే వాళ్ళతో సంబంధాలు పెట్టుకున్నారంటే ఇటువంటి సంతానం అనేది కలుగుతుంది అని ఇక్కడ చెప్తున్నారు. సతీష్ కుమార్ ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. ఉత్సన్నక ధర్మానాం మనుష్యానాం జనార్దన నరకే నియతం వాసో భవదీప్యనుశుశ్రుమా. హరే కృష్ణ ప్రభు. హరే కృష్ణ. ఓ కృష్ణ జనార్దన, కులధర్మములను నాశనం చేయవారు శాశ్వతంగా నరకవాసము చేయదని గురుశిష్య పరంపరాగతంగా నేను వినియుంటిని. అందుకే అంటే ఎప్పుడైతే ఈ కులధర్మాలు నాశనం చేస్తున్నారో అటువంటి వాళ్ళు శాశ్వతంగా అంటే ఇంకా వాళ్ళకి ఎటువంటి ముక్తి అనేది లేదు, వాళ్ళు ఇప్పుడు కూడా నరకవాసమే చేస్తారని ఆయన ఎక్కడున్నారంట? ఈ యొక్క గురుశిష్య పరంపరాగతంగా అంటే నేను విన్నాను ఇంతకుముందే, శుశ్రుమ అదంతా కూడా జరుగుతుంది అని నేను ఇంతకుముందు విన్నాను అని చెప్తున్నారు అనమాట. కాబట్టి భగవంతుడు ఏదైతే చెప్పాడో అది నిజమైన ధర్మం, దాన్ని పాటించాలి. అందుకే ఒకసారి ధర్మరాజుని అబద్ధం చెప్పమంటే ఆయన ఏమంటారు? నేను చెప్పను అంటారు. కానీ భగవంతుడు ఏది అయితే చెప్పారో అది ధర్మమే అవుతుంది. భగవంతుడికి ఒకసారి అబద్ధం చెప్పమన్నా కూడా అది ధర్మమే అవుతుంది. అంతేగాని మళ్ళీ భగవంతుడు అవసరమైనప్పుడు అబద్ధం చెప్పమన్నాడు కదా అని మన ఇష్టం వచ్చినట్టుగా కూడా అబద్ధాలు చెప్తూ వెళ్ళిపోకూడదు. కాబట్టి ఇక్కడ అర్జునుడు విన్నాను నేను పూర్వకాలంలో, లేకపోతే ఆ గురుశిష్య పరంపరాగతంలో విన్నాను, ఇవన్నీ కూడా నాశనం అయిపోతాయని, వాళ్ళు నరకవాసం చేస్తారని అని చెప్తున్నారు అన్నమాట. శిరీష మాత చదువుతారా? చదువుతానండి.
అహో అహో బత మహత్ పాపం కర్తుం వ్యవసితా వయం యద్రాజ్య సుఖలోభేన హంతుం స్వజనముద్యతాః. అహో ఘోరమైన పాపకర్మలను చేయుటకు మేము సిద్ధపడుట ఎంత విచిత్రము. రాజ్య సుఖమును అనుభవించవాలనే కోరికతో మేము స్వజనమును చంపగోరుచున్నాము. కాబట్టి ఈ పాపకర్మలు చేయడానికి మేము సిద్ధపడడం అనేది చాలా నాకు ఆశ్చర్యంగా వింతగా ఉందన్నమాట. ఈ రాజసుఖాన్ని అనుభవించాలనే కోరిక కదా, కాబట్టి ఆ కోరిక వల్ల మేము స్వజనులు అంటే వీళ్ళందరూ కూడా మా యొక్క జనులు, ఇటువంటి వాళ్ళని నేను చంపాలని చూస్తున్నాను అని అంటున్నారు. కానీ మనం ఈ రోజుల్లో చూస్తే వ్యసనాలకు లోబడిపోయి, ఈ మధ్యనే మనం కొన్ని న్యూస్లో చూసాము, వ్యసనాల వల్ల తల్లిదండ్రులని వధించేస్తున్నారు, వ్యసనాల వల్ల వాళ్ళే ఆత్మహత్యలు చేసుకుంటూ ఉన్నారు, వివాహేతర సంబంధాలు, ఆస్తి కోసం సొంత వారిని చంపేస్తూ ఉండడం, ఇదంతా వాళ్ళకి నిజమైన ధర్మం అంటే ఏంటో తెలియకపోవడం వల్ల. అంటే ఆధ్యాత్మికత జ్ఞానం, భగవంతుడు మనకి ఎందుకు ఈ జన్మ ఇచ్చాడు, అలాగే మనిషి జన్మ అనేది ఎంత దుర్లభమైనది అని తెలుసుకోలేకపోవడం వల్ల. కాబట్టి మనం భక్తి చేయడం వల్ల ఇవన్నీ తెలుసుకుని మనల్ని మనమైనా కనీసం సరిదిద్దుకుంటాం. ఒక్కొక్కసారి భక్తితో సరిదిద్దుకుంటాం, ఒక్కోసారి భయంతో అయినా సరిదిద్దుకుంటాం, భగవంతుడు శిక్షిస్తాడేమో అని. కాబట్టి ఈ అరిషడ్ వర్గాలకు మనం లొంగకుండా ఉండడానికి ప్రయత్నం చేస్తామన్నమాట. కాబట్టి అలా ఉండాలి. కానీ వాటిని ఎప్పుడైతే మనం ఈ వ్యసనాలకు లోబడిపోయి ఇష్టం వచ్చినట్లుగా ప్రవర్తిస్తామో అప్పుడు మనకి ఈ యొక్క ఈ అరిషడ్ వర్గాలను మనం నిలువరించలేకపోయిన దానివల్ల మళ్ళీ ఈ యొక్క ఇంకా పతనం చెందిపోతూ ఉంటాం అన్నమాట. కాబట్టి నిజమైన జ్ఞానం అనేది ఉండాలి. ఆ మోహము, కామము వాటి నుంచి బయటపడడానికి కూడా మనం ప్రయత్నం చేస్తూ ఉండాలన్నమాట. లక్ష్మీ మాతాజీ. యది మామ ప్రతీకారం అశస్రం శస్రపాణయః ధార్తరాష్ట్రారణే హన్యుస్ తన్మే క్షేమతరం భవేత్. నిరాయుధుడు మరియు ప్రతీకారము చేయని వాడును అగు నన్ను శస్త్రధారులైన ధృతరాష్ట్రుని పుత్రులు రణరంగంలో వధించినచో అది నాకు క్షేమకరమే కాగలదు. కాబట్టి నేను ఈ ఆయుధాన్ని విడిచేస్తాను, అప్పుడేమవుతాను, నేను నిరాయుధుడిని అవుతాను. అలాగే ప్రతీకారం నాకైతే లేదు. అటువంటి నన్ను ఎదుటి ఆ ధృతరాష్ట్ర పుత్రులు ఎవరైతే ఉన్నారో వాళ్ళు శస్త్రాలు ధరించి వాళ్ళు ఈ రణరంగంలో నన్ను వధించినా కూడా నాకు అది మంచిదే. ఎందుకు, నేనైతే ఒక పాపం నుంచి బయటపడగలుగుతాను. వీళ్ళని చంపే ఆ పాపం ఏదైతే ఉందో నేను దాని నుంచి బయటపడగలుగుతాను, కాబట్టి అది నాకు క్షేమమే అవుతుంది అని ఆయన చెప్తున్నారు. ఇదంతా చెప్పిన తర్వాత సంజయుడు చెప్తున్నారు. సంజయ ఉవాచ ఏవముక్త్వార్జున సంఖ్యే రథోపస్థ ఉపావిశత్ విసృజ్య సశరం చాపం శోక సంవిఘ్న మానసః. సంజయుడు పలికెను. రణరంగమునందు అర్జునుడు ఆ విధంగా పలికి ధనుర్బాణములను పక్కకు పడవేసి దుఃఖముచే కల్లోలితమైన మనసు గలవాడై రథమునందు కూర్చుండిపోయాడు. కాబట్టి ఫస్ట్ ఏమో కరుణ అన్నాడు, తర్వాత సుఖం ఉండదు, వీళ్ళని చంపి ఆ రాజ్యం వచ్చినా కూడా మేము ఎవరితో పంచుకోవాలి ఆ సుఖాన్ని, ఆ ఆనందాన్ని, కాబట్టి మాకు సుఖం లేదని చెప్పాడు. తర్వాత ఏమో ఇటువంటి పాపాత్ములని వధించడం మాకు కూడా అంత మంచిది కాదు, అది మాకు పాపమే అవుతుంది, కాబట్టి ఆ పాపాన్ని మేము ఒడిగట్టలేము, ఆ పాపానికి అన్నట్లుగా పాపం అనేది ఒక కారణం చెప్పారు. తర్వాత ఈ కులక్షయం అవుతుంది, వర్ణ సంక్రమం అవుతుంది, ఇవంతా కూడా కారణాలు అనేవి చెప్పి ఆయన ఆ రణరంగమునందు అర్జునుడు ఆ విధంగా పలికి తన యొక్క చేతిలో ఉన్న గాంధీవాన్ని అలాగే ఆ యొక్క బాణాలని అన్నిటి కూడా పక్కకు పడేసి దుఃఖంతో ఆయన ఆ కల్లోలితమైన, అంటే ఆయన యొక్క మనసు ఏమీ అర్థం కావట్లేదు కదా, చాలా విపరీతంగా ఆలోచిస్తూ ఉందన్నమాట. అటువంటి మనసు కలవాడై రథమునందు కూర్చుండిపోయాడు. కాబట్టి ఈ విధంగా ఈ యొక్క మొదటి అధ్యాయం అనేది మనం పూర్తి చేశాము. వీటికి అంటే ఎప్పుడైతే మరి అర్జునుడు ఇలా చెప్పారు కాబట్టి వీటికి భగవంతుడు ఏం చెప్తారు అనేది మనం రెండవ అధ్యాయంలో చూడడం జరుగుతుంది. పంచాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ. మనం ఇక్కడితో విరామం తీసుకుందాము. మళ్ళీ రెండవ అధ్యాయం. అందరికీ ధన్యవాదాలు.
श्री श्री राधा गोविंद की जय, श्रीमद् भगवद गीता की जय, हरे कृष्ण महामंत्राన్ని की जय, श्रील प्रभुपाद की जय। हरे कृष्ण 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 हरे हरे, हरे राम